హాయ్ అండి. ఈరోజు బర్పింగ్ గురించి తెలుసుకుందామా? పుట్టిన చంటి పిల్లల దగ్గర నుంచి ఒక 1 ఇయర్ వరకి కూడా ప్రతి తల్లి చెప్పేది, అమ్మమ్మలు చెప్పేది బర్ప్ చేస్తున్నాము, బేవు తీయడానికి పైనేసుకున్నాను అని చెప్పి. అసలు ఎంతసేపు ఏసుకోవాలి? ఎవరికి ఏసుకోవాలి? దాని గురించి ఈరోజు తెలుసుకుందాం. పుట్టిన పిల్లలు ఫస్ట్ 3 మంత్స్ న్యాచురల్‌గా కూడా వాళ్ళకి పాలు పైకొచ్చే తత్వం అనేది ఉంటుంది. ఎందుకు అంటే మన ఫుడ్ పైప్‌కి, స్టమక్‌కి మధ్యలో ఒక స్ఫింక్టర్ ఉంటుంది. అది జనరల్‌గా లూజ్ ఉంటుంది. ఆ కారణం వల్ల వాళ్ళకి ఊరికే పాలు పైకి రావడం అనేది కామన్. ఈ నార్మల్ ఫిజియాలజీని బాటిల్ ఫీడ్ వల్ల మనం పెంచుతూ ఉంటామనమాట. సో, ఇలాంటి పిల్లలకి బర్ప్ అనేది కొంచెం ఎక్కువ టైం అవసరం పడే ఛాన్సెస్ ఉంటుంది. ఎలా చేయాలి బర్ప్? తల్లిపాలు గానీ, బాటిల్ ఫీడ్ బేబీస్ అయినా గానీ ఆఫ్టర్ ఫీడింగ్ సో మనం చేయాల్సింది పైన వేసుకోవడము అండ్ చిన్ అనేది మన భుజానికి తగలాలి. సో ఇలా పైన వేసుకొని ఒక 2 to 5 మినిట్స్ తర్వాత బర్ప్ అనేది వస్తుంది. సో ఇమీడియట్లీ 5 మినిట్స్ బర్ప్ రాగానే కింద పడుకోబెట్టాలా అంటే డెఫినెట్లీ కాదండి. ఈ ఫస్ట్ 3 మంత్స్లో ఫస్ట్ 1 మంత్ కొంచెం ఎక్కువసేపు పైన ఉంచుకోవాలి. కనీసం 20 నిమిషాలు పైన ఉంచుకుంటే ఈ వామిటింగ్స్ అనే ఎపిసోడ్స్ని మనం తగ్గించే ఛాన్సెస్ ఉంటాయి. మరి ఈ బాటిల్ ఫెడ్ బేబీస్లో సమస్య ఏంటి? వాళ్ళు పాలతో పాటు గాలిని కూడా మింగేస్తూ ఉంటారు. సో మరి ఆ గాలి పైకో కిందికో వెళ్ళాలా? సో అప్పటి వరకు బేబీస్కి చాలా డిస్కంఫర్ట్ ఉంటుంది. సో మీరు పైన వేసుకొని కొంచెం సేపు ఇలా మనం బేబీని టప్ప టప్ప కొట్టకూడదండి. జస్ట్ బ్యాక్ని రబ్ చేసినా కానీ దే విల్ ఫీల్ కంఫర్టబుల్. అండ్ ఈ బర్పింగ్ టైం అనేది డెఫినెట్లీ డిపెండ్స్ అపాన్ బేబీ. అంటే కొంతమంది ఫ్రీక్వెంట్ వామిటింగ్ చేసే వాళ్ళకి ఎక్కువసేపు రికమెండ్ చేస్తాము. ఎక్కువ వామిటింగ్ ఏం చేయట్లేదు 10-15 మినిట్స్లో కంఫర్టబుల్ ఉన్న వాళ్ళకి మనం జస్ట్ ఆ 10-15 మినిట్స్ చాలు అనేది చెప్తుంటాం. థ్యాంక్ యూ.